你得闲咗就出嚟买烟花咯，嗬。全部都系卖金同埋卖头像。呢个卖烟花，烟花，烟花。我今晚呢度有发生乜啦？冇开啊，冇开啊，几冻仔啊！OK， 你喺嗰度等我係咪？係，我。OK。这个怎么买啊？阿姐，赶紧转路。berapa？ 这个 berapa？ 1？ 哇，mahal lah。boleh murah？ 也不是啦，你听我说。saya tak mau besar。boleh agaklah murah。5。5。5. Kena minta sama abang. Ha? Kena minta sama abang. Ayo. Dia suruh kamu cakap, Ma. Saya beli 2 lah, 10. Boleh?你哪来的？你找一个多少钱？一个是12块，这边的就10块，大概是。咩嚟噶？哦，要买成只噶？哦，系点样食噶？
系点嗰卤猪肉啊？福建人点卤猪肉，或者海参哦个汁啊？我佢有拣水嘅，点卖啊？一斤6.4。哦，咁样切一嚿嚿，然后咧？哦，佢切细细嚿咁样。然后咧就整嚟食咯。咁样听日食咧？喺低雪柜，听日蒸热佢咯。佢出少少水嘅，你又开风扇俾佢干。干咗就可以剪嚟食咗。你都听面嚟喎，咪嚟啊！我唔想要塞车喎。你话几饿啦？我几多啲计讲啊？六几多？YouTuber.这个是中国的是吗？中国的本地的。中国有啊，中国吗？等先哈。这个点卖啊？2.1 啊吧？1.1。啊，俾我三。葱咧？葱点啊？呢个葱贵啲，2.1咯，可以。2.1啊？啊，葱呢块好贵。呢块好贵啊！吓。1.1啊，唔左个意思。好，好，好。唔该晒，新年快乐。唔该晒，新年快乐。你初八有賣係嘛？啊，初八有。有係嘛？都係二個。
看一下。新年快乐！嗰沙頭骨點賣啊？十湯一咪嗰啲咧，一攬嗰啲啊？啊，見到十湯，一攬嗰啲，哦，見到十湯，嗰啲一攬嗰啲係七年斤咯，嚇？七年斤，一見到十湯。哦，攞嚟整啦，啊 ，OK。先我問佢哋按摩，佢哋揾緊。呢度整堆啊！嚇？呢個點賣啊？誒，一條賣咩？這個，這個先在用整賣。唔係先，呢個竹，呢個竹點賣啊？五蚊一支啊？呢個點賣啊？呢個兩包。仲咩冇？誒，幾時整噶？新鮮噶？新鮮嘅。今日嘅係嘛？新鮮嘅嚇。幾錢？十湯啊！咩？睇你啲話。嗯。得閒過頭啊。嗯。来一包白衣，一包五十，两包九十。来再来一包五十，两包九十。一千一盏，一千一盏，飞。俾我兩隻啦，唔該曬。送你咯。啊，唔要，我買咗啦。其實芫茜我都買咗，但係好似好靚咁嚟嘅。好新鮮啊！呢個好香啊，聞到。菜園嘅係嘛？啊，係啊，本地嘅。飛鶴湯。自己包啊，正话包出嚟嘅啫啊！阿弥陀，阿弥，阿弥。呢個是打邊爐的，給我一包。Happy birthday.
这是国送的，是吧？啊，国送的。香蕉点卖啊？咁大噶？香蕉一车龙口。冇细条噶？冇。快啲啊！我走啦。拎咩嘢嘅？啊，个。